కోతులన్నీ ఎన్ని కోతులు ఉన్నాయో వాటికి అన్నిటికీ ఆహారం తెస్తే అక్కడొకటి వరుసగా కూర్చొని ఎట్లా ఆహారం తింటున్నా చూడండి. ఇవ్వండి పిల్ల కోతులు, తల్లి కోతులు, అన్ని పెద్ద కోతులు చూడండి ఎలా తింటున్నాయి ఆహారం. అన్నిటికి ఇచ్చేసా. కొన్నిటికి ఇగో అలా కొన్ని అట ఒక్కదాని ఒకటి వెంటబడుకుంటా తరుగుకుంటా, కొన్ని ఒకసారి గుంపులు కూర్చొని, కొన్ని ఇగో ఏడైతే పిల్లలు తల్లులు ఫ్యామిలీ మొత్తం కూర్చొని తింటున్నాయి చూడండి. ఇది ఒక ఫ్యామిలీ అక్కడ ఒక ఫ్యామిలీ కూర్చొని తింటున్నాయి. ఇగో ఇట్లా జట్లుగా విడివిడిగా కూర్చొని ఉన్నాయి. ఇక ఇక్కడైతే రోడ్డు మీద చూడండి ఎలా ఏరుకొని తింటున్నాయి. అక్కడ కాసిన ఇవి వచ్చేపటికెళ్ళి